পানি আনছলা নি? লাই, পানি আনছলা নি? পানি আনছলা নি? পানি আনছইন নি? অউ এক গুরুয়ে কাটিয়া, আইজ গুরুয়ে কাটিবা নি, কাটছিল করবা নি? অউ দিলা যে হুজুরে খালি মনে কয় আশায়। অউ দেখছো নি? পানি খাওয়ার কতটুক ক্ষতি অইছে। বাড়িত আইতে সময় কইছি যে আমি আস্তে করি অনো পানি থাকে জানি। এখন চাইরজন মানুষ উঠিয়া গেলা গিয়া। বায়রার তরফ থাকিয়া, মানে এক বায়রার তরফ থাকিয়া আরেক বায়রা ইনশাআল্লাহ রহমান। ভাই 2000 আইছে, বায়রার নাম কওয়া লাগবো এখন। নারে তকবীর! জনাব লুতুর রহমান সাব! আল্লাহ, দুই ভাইয়ার মাঝখানো বায়রায় বায়রায় ঘষাঘষি, বছর কাম শেষ, নানি? এই দেখছো নি, ঘষাইয়া আরো 1000 লই দিছি, ইটা কাম আইবো ভাই। পেয়ারা হাজিরিন, সামিঈন কেরাম, আমি আপনারারে থুড়া হুরু একটা কষ্ট দিমু। ই কষ্টটা আসলে অত কষ্ট নায়, কষ্ট যদিও থুড়া দেখা যায়, লগে সওয়াবর পারা। আপনারা একে অইন্য হয়, আপনার সামনেদি নিজর ডানে বামে চাইয়া যারা বওয়াত আছইন, যদি জাগা থাকে, আমি বুঝি না জাগা আছে করি, এর বাদেও আমি দূরই থাকি তো দেখলাম না, আন্দাজ পাইয়ার না। ফাঁক গুলা মারিয়া বউক্কা, শয়তান অগু বেজার অইবো। মজলিসো ফাঁক মারিয়া বইলে আর হে দৌড়াইবো। আর যেরা ভাইয়াইন দাঁড়ানো আছইন, দেখউক্কা আপনারা মাঝে মাঝে যদি জাগা থাকে, স্যান্ডেলর চিন্তা কররা, স্যান্ডেল আতো লইয়া ওলা চাপাইয়া যাইবাগি। আর নতুবা থইবা, ইটা স্যান্ডেল কেউ নিতো না, যদি চুরে নেয়গি তে আমি জিম্মা আছি ইনশাআল্লাহ। বুঝছইন নি? ইনশাআল্লাহ নিতো নায়। চুরে ই মসজিদ থাকি কিছু স্যান্ডেল নে, তে ইগু টাটা পড়ি মরি যাইবো আন্দাজে। কারণ হকলর লগে আতাআতি, দারোগার লগেও আতাআতি নি। বেটা আইছে ওয়াজ হুনতা, এবলা হে যদি তো নেয়গি খাংলা খাইত বাইন কুচুত করি দে, তে তো হকলতা শেষ। এক গুরুয়ে হয়তো বাড়ি থাকি আইতে ওলা অইছে, ডাক দিয়া কইছইন, "এরে যারায় গিনি ওয়াজো?" বুলে, "অয়।" "তে হুনি যাও, মরি ফিটি মনো আছিল নি, হউ হমুক দিনকুর ওয়াজো স্যান্ডেল থইয়া আইছলায়, স্যান্ডেল ইখান গলাত রাখিও, বগলো রাখিও।" ইলা যদি কইন তে লগে রাখি দেও বাবা, আর জাগা পাইলে ফাঁক পাইয়া পাইয়া আপনারা হামাউক্কা। আল্লাহ তাআলায় আপনার অখানতা পাওয়াইয়া দেউক, যদি ভুলে নে তে আল্লায় দেওয়াউক্কা, যদি জানি বুঝি নে তে আর কিতা করবা, ইগুর বেশ ভালা উলা অইতো নায়। পেয়ারা হাজিরিন, ওয়াজ আরম্ভ অইছে, আমি একটা অনুরোধ রাখমু, সর্বপ্রথম আমারে সরাসরি পয়লা দেখছইন ইতা এলাকার মানষে। এই হাজী আব্দুল মালিক সুন্নিয়া মাদ্রাসার আপনার আবু বক্কর কিতা হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর নামে আপনার জামে মসজিদ এবং হাজী আব্দুল মালিক হাফিজিয়া সুন্নিয়া মাদ্রাসার বাৎসরিক সালানা জলসা আমার ভাই তানে লেখিয়া থই দিছি, কমলগঞ্জ অ্যাডভোকেট উকিল ভাই লেখিয়া থইছি আমি। আর আসলে তান ডাকনাম অইলো কিতা? না, না, ডাকনাম কিতা? লিমন। লিমন ভাই নামে মশহুর, নানি? আস্তা বাংলার জমিনো মাত কথার দ্বারা এশক যে কইন, ইলা আশিক আমি অইছি না। এখানে ভারতো থাকতেও নে, এমন আশিক অইছি, এমন আশিক অইছি। আমি আপনারারে আসল কথাটা কই, মানা না মানা আপনারার কথা অইলে আমি আজকে হকিকত কই। কাইল রাইত ফজরর আজান পর্যন্ত আমি কইছি, মনে কয় পরোগ্রাম ক্যান্সেল। ওলা আল্লাহ তাআলায় তানে ওষুধ দেখাইছি, আপনারার ও দেশর কিতা একটা ট্যাবলেট। আমার এই দেশো কুনু জাত হুরু একটা ট্যাবলেটও দেয় না, আমি গেলে দিতও নায়। অইন্য মানুষ দিয়া আনাইলে দেয়। আমি ভারতো প্রচণ্ড সুগারওয়ালা মানুষ এবং প্রেসক্রিপশন ছাড়া, স্লিপ ছাড়া দেয় না। একটা দওয়াই খাইছি আমি ট্যাবলেট, আলহামদুলিল্লাহ, আল্লায় মায়া করছইন, বেদনা কমছে, অইলে জাগাত এবো যন্ত্রণা রইছে। আমার ভাইর জরিয়ায় আইছি। এক নম্বর আবদার অইলো, আমারে পাইতে গেলে তানে লাগবো, তান যোগাযোগ, তার মাধ্যমে তানে যদি ধরতে পারইন, খাড়ারি বিবনে নাও ঘুরে ঘাটে ঘাটে। ভাই লাগবো, ভাইয়ে যদি কইন, "আউক্কা আপনে", তে ইনু আর পয়সা আর পয়সা আর রাস্তা আর গাড়ি তার মাত নাই, বস বন্দা হাজির অইযিবো। তানে চিনইন তো? এত সুপরিচিত মানুষ, আল্লায় এরা আমরার সমাজর কওমর বিল্লইজর কাম আর খাইলু পরীক্ষা এগু দিয়া আইজ এবার আপনারার সামনে হাজির। আলহামদুলিল্লাহ, আল্লায় আকবার। এই ধরনর সমাজর চিন্তা করনেওয়ালা যত মানুষ আছইন, অবশ্যই আল্লাহ তাআলায় তানরে বেশি আগবাড়াইয়া কামিয়াব করি দেউক, আল্লাহুম্মা আমিন। নম্বর 2 অইলো, সরাসরি আমারে পাইছইন, এমনে তো নেটো বেজান পাইন। থুড়া এক 10-15টা মিনিট, ওভার সর্বোচ্চ 15 মিনিট যদি নিরিবিলি কুনু আওয়াজ দেইন না, আর আমার থুড়া কথা হুনইন। বেটায় বাজারো ওষুধ বেচে দেখছি, বাংলাদেশো দেখছি, হপারো দেখছি। 1 ঘন্টা, 1.5 ঘন্টা বয়ান দিলো, গান উন গাইলো, সাফ উফ দেখাইলো। আর যাইতে সময়, যে সময় ওষুধ বেচতো, তখন কইলো, "5 টেকা, 5 টেকা, 5 টেকা, একটা মলম 5 টেকা, দুইটা নিলে 10 টেকা", ওলা কয়, আর তিনটা নিলেও 10 টেকা। বেচিয়া যায়গি 2 মিনিটে। আমি যা আঞ্জন মাঞ্জন দিমু, মাত্র 10 মিনিটে আপনারারে ভারত থাকি যে অ্যান্টিবায়োটিক লইয়া আইছি, মাল্টিভিটামিন, ইনশাআল্লাহ ইটা আপনারারে 10 মিনিটে দিলে ওয়াজর মেইন আমরার উদ্দেশ্য অইযিবো যে যাউক বা ওয়াজো গেছলাম, সরাসরি ভারতর হুজুরর আইজকে কথা কয়টা পাইলাম। আর এমনে আয়ারাম, জায়ারাম, বয়ারাম, মোবালিরাম, আর বাদে কুন্তা নাই, কুনু কাম আছে নি? অন্তত আইজকে আপনারা বুঝতা পারবা যে ইটা ইউটিউবার আলাইন্তে, নেট আলাইন্তে, তারা তারার ব্যক্তিগত উস্তাদি করইন। আমি আসলে ওয়াজ করি নি, না খালি বিনোদন করি, না আসাই, আপনারা কম্পেয়ার করলে আইজকে বইছইন তো বুঝতা পারবা। নম্বর 1, আমি আয়াত, ওয়াজ আরম্ভ অইগেছেগি। ওয়াজ আরম্ভ অইছে মদিনার জমিনো নাম অ্যাক্টিভ করাইয়া। আপনারা ইতাত আছে নি, আমরার ভারতো আছে, মাসে মাসে ডিলারে চাউল দে, চিনি দে, খেরেস দে, ওটা দিত। ইনু, এখন নাম যদি রেশন কার্ডো থাকে না, নাম তে দিব নি? যয়জন আছে, অয়জন দিব। আকু আমরা সারায় মিলিয়া আলার বাটপার অকল, কুন্তার নামে কুন্তার খবর নাই, খালি অমুকে কিয়াম করিলিলার, হমুকে সুন্নি, হমুক গুলতলি, তার বাড়ির বেটিয়ে মানে বেপরদায় চলে। এবো বেটিও ঠিক করতো পারছে না, ঘরর যে বেটি দেখু মাও। মাও দেখো। হ্যাঁ? দুঃখে মাথায়। পেয়ারা হাজিরিন, পৃথিবীর এমন কুনু জাগা নাই, আল্লায় আমারে নেওয়াইছে, ঘুরাইছে, যাই গেছে, যেনু গেছি, এক আজান, এক কলমা, এক আলহামদু, কুনুদিন কুনুখানো হুনছো নি বুলেতে, অউ রাশিয়াত আপনার ফুলতলি মসলকর এরায় হামদু ইগু উল্টা পড়ইন, ইলা আছে নি? বা কলিম, এক নবী, এক আল্লাহ, এক মক্কা, এক আজান, সব কিছু যখন এক, তে সমস্যা কুন জাগাত? বুলে, সমস্যা অইলো কি, আমি কারো হলে তুমার কেনে জ্বলে রে বন্ধু, তুমার কেনে জ্বলে। এখন কুনাকুনি মাতিয়া মৌলানা আলী আহমদরে সারায় এক নজরে দেখরা, এক মায়া কররা, এক কোরআন, ভারতো যে কোরআন, বাংলাদেশো কোরআন, এক কলিমা। ও এখন মানষে মায়া করইন কেনে, তুমারে নেইন কেনে, বিল কেনে, অখানরও এক জ্বলা আছে নি? ভাই, আল্লাহর রসুল, পয়গম্বরে ইসলাম। জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহিস সালাতু ওয়াসসালামে আইয়া শ শ মূর্তি পাইছইন, বিভিন্ন ধর্মাধর্মীর, এহুদ, নাসারা, খ্রিস্টান পাইছইন। এক নবীজিয়ে এক কলমার আওয়াজরে ফুটাইছইন, ওয়াহদানিয়তর ঝান্ডারে উড্ডীন করতে রক্তয় নদী নালা অইছইন, বউত কষ্ট করছইন, বউত মোকাবিলা করছইন। আমরাও হক, আল্লাহর ওয়াহদানিয়তর হক ঝান্ডারে উড্ডীন আর বুলন্দ করতে সময় বউত ধরনর যন্ত্রণা, ত্যাগ স্বীকার করতে লাগবো, মাত হুনা লাগবো, ইতা আয় যায় না। আমরার লড়াইটা অইলো কি বাতিলর সঙ্গে এবং ভন্ডর সঙ্গে, আর কুনু লড়াই নাই, বুঝাবুঝির গণ্ডগোল। ভাই, আমি কুনু জাগাত হুনছি না যে অনু গেলে দেওবন্দির আজান বেলেগ, কোরআন বেলেগ, কওমির আজান বেলেগ, কোরআন বেলেগ, ফুলতলির আজান বেলেগ, কোরআন বেলেগ। যেনু যখন যাইমু, এক কোরআন, আলিফ সে বা তক, বাস, আলিফ, বিসমিল্লাহ থাকি সিন পর্যন্ত। কোরআন শরীফ শুরু অইছে বিসমিল্লাহ কইয়া, আর শেষ অইছে মিনাল জিন্নাতি ওয়ান নাস। এর ভিতরে সমস্ত মুমিন মুসলমানों के लिए काफी है, इनफ है। قل هو للذين آمنوا هدى وشفاء। মেইন যুক্তি পয়েন্ট ইতা থইয়া আত আটাইয়া খালি এই করিলিমু, সেই করিলিমু, ইগুর বাড়িও ঠিক নায়, ইগুর ঘরও ঠিক নায়। আল্লায় কইতরা, ये कुरान करीम ऐसी हिदायत है, آمنوا هدى وشفاء। ये हिदायत ऐसे हिदायत है, ऐसे शिफा है। কোরআনে করিমরে আকড়াইয়া ধরি লইলে, বস বন্দারে নিয়া আল্লাহ পর্যন্ত মুলাকাত করাইয়া দিলাইবো, সুবহানাল্লাহ। আর এমন হেদায়ত, এমন হেদায়ত, এমন শিফা। অউ বিসমিল্লার খবর নাই, নমাজর খবর নাই, আল্লার খবর নাই, কুচ্ছুর খবর নাই। আমি এই সেই মানি না, জান দিলাইমু অমুকর লগে, আমি হক পথো আছি, তুমি না হক। কুন্তা যদি বালা করি মাতা বুলে দেই, কও চাই। জনাজার নমাজো গিয়া পাইলে তিন তকবির গেছেগি, এক তকবির রইছে, এখন তুন কিতা করতে, সালাম ফিরাইতে না তুন কিলা কিতা করতে, আর পাইতো না। আর পাইতো না। ইদর নমাজো ইমাম সাবে সালাম একবায় ফিরাই দিছইন, আর একবায় রইছে, গিয়া খাড়া অইছে, এখন কিতা করতো, সালাম ফিরাই দিত না উঠতো, মনে কয় পাইতো না। ইতা কিগুন জানো নি? অউ যেগুনতে খালি মাসলা দৌড়াইন মাসলা। না, ফুলতলি বালা নায়, ফুলতলি এরার লগে আমরার মিলে না। হায় রে, হায় রে বুড়বক রে, হায় রে বুড়বক। আল্লার অলি অকলর লগে ইনু শব্দ ইগু কইতে যার কানো কুন্তা বুঝরায়। ভাইসাবর লগে আমার ব্যক্তিগত আলোচনা, এখতেলাফ থাকতো পারে, মতানৈক্য। বিরোধিতা নাই, বিরোধিতা অইতো পারে না, এখতেলাফ অইতো পারে সাংগঠনিক, সাংগঠনিক মাতটা বেলেগ। আমি ইতা বুঝিও না, আমি ইতা জানিও না। অউ আল্লাহ তাআলায় মায়া কররা আমারে, এমন কুনু শ্রেণী, এমন সংগঠন নাই যে আমারে মায়া করইন না, আমারে নেইন না। আমিও যাই, তারাও মায়া করইন, আমিও মায়া করি। আল্লায় তো করু, কোরআন তো কোরআন। এমন কুনু একজন মানুষ মাইর বন্দা বারইয়া থাকউক যে না, অমুক জাগা গিয়া দেখি কোরআন ইখান তারা তো বেলেগে পড়ে। এক কোরআন যখন আমরার লড়াই অইলো গিয়া, জীবন নেব, জীবন দেব, ভরসা মোদের এক আল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লড়াই একটাউ মাত্র অইবো, আর দুইটা লড়াই নাই, ভন্ড আর বাতিল। এই ভন্ড বাতিলরে আগলাইতে গিয়া আমরা সারা এক অওয়া লাগবো। প্রয়োজনে আমরার আল্লার দ্বীনরে কায়েম করতে, ইসলামর ঝান্ডারে ফেলাইতে, বুলন্দ আর উড্ডীন করতে, আল্লাহ আল্লার রসুলরে খুশ রাখতে, যে কুনু বাতিল হউক আর ভন্ড হউক, যদি বাধা দাঁড়ায়, তে আমরা জীবন দিতেও যেমন প্রস্তুত, জীবন নিতেও তেমন প্রস্তুত, ইনশাআল্লাহ। I am ready your body. ভন্ড বাতিলর লাগি আমরা রেডি। বাদ বাকি রইলো মাত, বাবা, লাকুম দীনুকুম ওয়ালিয়া দীন। আল্লায় মাফ করউক্কা, ইতাত পড়িয়া আমরা বউত পিছনে গেছিগি, বউত পিছনে গেছিগি, বউত পিছনে পড়ি গেছি। আগর বুজুর্গ অকলর ইতা মোবাইলও আছিল না, ইতা লড়াইও আছিল না। আমার গেছে ইতিহাস আছে, সাহেবে কিবলা ফুলতলি, মুজাহিদ বায়ুমপুরি, বড় বড় বুজুর্গ অকল, শাহজালাল মজররদে, আমরা পুঞ্জি অইলামগি, চালাকে লাড়ে রে চাবিয়ে মাটাইল। শাহজালাল মজররদে এমনিয়ে মসল্লা বিছাইয়া কুশিয়ারা নদীত 360 জন লইয়া আইছইন, অউ তারাউ আছলা ফিল। আর তারার জরিয়ায় আল্লাহ তাআলায় আমরা লাগিয়া দ্বীনে মোহাম্মদীর উজালা আর আপনার যে প্রকাশ্যতা, যেটারে কিতা কওয়া যায়, নুরানি ঝলক আলো যেটা, তান্তনর জরিয়ায় পাইছি। ইটা এখতেলাফর করে পড়উক্কা না ভাই। হ্যাঁ, সরাসরি আমরা যারা আল্লার কোরআনরে, দ্বীনরে মানছি, মানিয়ার, এরার সামনে বাতিলি কুচ্ছু অইলে ইগুত বাধা দিতা, প্রোটেকশন দিতা। ইটাত বাধা দিতা, বুঝাইতা। আর বাদ বাকি যেটা নফলি লড়াই রে ভাই, ইটা নফলি, ইটা লড়াইও নায়, ইটা সারা বুঝর গন্ডগোল রে ভাই। আমি তো কুনু জাগাত দেখছি না বুলে ইনু কবরস্থানো, ইখান কবরস্থান, কুনুখানো লেখা দেখছি না যে অখান মানে কওমি, অখান দেওবন্দি, অখান কুনু কবরস্থানো আছে নি লেখা? ইখান গুরস্থান কওয়া যায়, সব এক, সবতা এক। গতিকে আউক্কা আমরা সারায় মিলিয়া দুনিয়া ইখান প্লেটফর্ম। কুনুদিন তো কেউ ইখান কইবো, "বা তুমি যে যাইতায় ঢাকা পর্যন্ত রাজধানীয়ে, ইনু তো ইখান রেল অইলো গি ফুলতলির যাইবায় নি।" গাড়ি, বাস, মোটর, রেল, বিমান, ইতাত উঠতে অসুবিধা নাই, তে সমস্যা কানো? ইটা বুঝাবুঝি থুড়া গন্ডগোল। যাই হোক, আমার ভাই অকল, মদিনার জমিনো ছোট্ট মোট্ট করি একটা আমিন আমরার যাউক গিয়া, এর বাদে ওয়াজ direct main road থাকি বাইপাসো যাইতো গি। কিতা কয়? আমি একটা কইমু, আপনারা কইও ইনশাআল্লাহ। খেলা হবে, কউক্কা ইনশাআল্লাহ। না অইছে না, ইটা পাইকারি অইগেছে, রেজিস্টারি ইনশাআল্লাহ। খেলা হবে। আমার আল্লার রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লার রসুল বানাও গলের মালা। খেলাটা হবে আল্লার রসুলর খেলা। কিওর খেলা? আল্লার রসুলর খেলা। মরতে দম তক ভাই, আল্লাহ, আল্লার রসুলর প্রেমর এশকে আল্লাহ, এশকে রসুল, এশকে আদম হাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুদকি। আমরারে আল্লাহ তাআলায় ইলমে হকিকত, ইলমে মারিফত আর আল্লার এশক ও মহব্বত দেউক, যে এশক লইয়া আমরা সারা রাইত মিনিস্টার মোবাইল উদ্দিন লইয়া কুল্লুর কাল্লুর করি 2:30টা 3টা করি, আর বাদে মোবাইল এক পায়দি বেক্কাত আর আমি এক পায়দি হেক্কাত দি হুতিলাম। আর হজরর নমাজ, অধিকাংশ মানষর হজরর নমাজ নাই। বাংলাত অউক আর ভারতো বেশিরভাগ, এক তৃতীয়াংশ মানষর, তিন অংশ মানষর হজরর নমাজ নাই। মোবাইল চাইতে চাইতে হুতিলা, কিওর হজর, কিওর আজান। আর হুজুর দেখিয়ালে পাগল, খালি সিনা মিলাইতা, খালি মুলাখা। অউ জলা বুক অখান লইয়া হামেশা, ইতা কুনু বাজুতো নায়। কিওর নমাজ, কিওর কিতা, আল্লায় না করউক। হুতার সময় মোবাইল অগু থুড়া দূরে হরাইয়া থইয়া আল্লার নাম লইয়া, "আল্লাহুম্মা বিইসমিকা আমুতু ওয়া আহইয়া", আরবিতে যদি পারইন না, নিজর ভাষায় কইও, "আল্লাহ, তুমার নামে ঘুমাইয়ার।" মোবাইল অগু এক 3 আত হগলাত থইও আর কইও, "রে বা মোবাইল, তুমি তো জরুরতর জিনিস, তুমারে সকালে ব্যবহার করমু আবার।" এইটায় আল্লারে পাওয়াই দের, আর এইটায় আল্লা থাকি হরাইয়াও নেরগি। হজরত মোবাইল উদ্দিন যে মিনিস্টার মোবাইল, অউ অনু যদি হাছার লগন তো কইতা নায়, আমি যদি মাতাই বুলে, "আইজকে হজরর নমাজ কতজনে পড়ছো না?" সারায় আত উঠাইয়া কইবা, "পড়ছি।" কিন্তু সারায় নায়। আধা থাকি বেশি মানুষ ইবা নমাজ পড়ছইন না, যুবক অকল, হজর নাই। আর ইলা কতদিন যাইতো রে ভাই? নমাজ জানি বুঝি এক অক্তর ছাড়লে বহুত বড় গুনা। আমি আর ইগুর বিশ্লেষণ করিয়ার না, হুজুর অকল আছইন। এখন যে নমাজ মূলো নাই ঘর আর ফুবেদি দুয়ার, মূলো নাই উরি খেতি ফালো লইয়া গুতাগুতি, মেইন পুঞ্জি নাই আমরার। আল্লার গেছে মাঙ্গি, আমি পয়লা কুর পুঞ্জিটা দিলাই আপনারারে, নিতানি? তা অইলে মসজিদে উমর রাদিয়াল্লাহু তাআলা আনহুর নামে এই মসজিদ আর শাহ আব্দুল মালিক সাহাবর নামে এই মাদ্রাসা, আমার ভাই অকল, বুজুর্গ অকল, আনা পয়সায় ভারতর জমিন থাকি লইয়া আইছি একটা অ্যান্টিবায়োটিক, আল্লা রসুলর কোরআন হাদিসর ভিতরে মাল্টিভিটামিন। যদি ইগু নেইন গিয়া আমারে পয়সা দেওয়া লাগতো নায়, আপনারা আর হজর অক্ত ঘুমাইতা পারতা নায়। আল্লায় তান এক ফরিস্তা দি উঠানি লইবার, নমাজ খান পড়িয়া বাদে উঠি রইও, অইবো নি? অইবো। দিতাম নি? তে 1000 করিয়া 10 জন মানষে 10,000 কোটি টেকা পয়সা দেও, বক্কা না। অউ শেষ। আচ্ছা, 1000 কোটি টেকা দেও একজনে। দেখি কে দিবা। ভারত থাকি লইয়া আইছি রে বা, অত এখানে বক্কা দিতায় কিনা? দিবায় নি বাদে? পরে দিবায় নি? কেউ নেও গিয়া হুনো। বেটি মানষে তো বাড়ি থাকি হুনরা, আপনারাও হুনরা। রাইত হুততে সময় অলা হুতার আগে বইও। বইয়া অজু থাকউক চাই না থাকউক, পাক পবিত্র থাকতে গেলে আপনে অজু না থাকলেও পাক, অজু থাকলে তো আপনে অজুর সাথে করলা, অজু করলে বালা, আর না আনা অজু আপনে বিছনাত বইয়া, আর মাত্র তিনবার তা কুলহু আল্লাহ, তিনবার আলহামদুলিল্লাহ, আউযুবিল্লাহ, বিসমিল্লাহ পড়িয়া, আর তিনবার আস্তাগফিরুল্লাহ, তিনবার দুরূদ শরীফ। কত সময় যাইবো? 2 মিনিটও যাইতো নায়। কয় মিনিট যাইবো? 2 মিনিটও যাইতো নায়। অউ আমলটা করিলে এই অ্যান্টিবায়োটিক আল্লায় তান নবীজিরে মেরাজ নিয়া কইছইন গো নবী, যে উম্মতে ই আমলটা হুতুতে করবো, গুনা তো আমরা থাকি অইবো, আমরা তো ফরিস্তা নায়, আমরা তো আর ফরিস্তা নায় তো, মানুষ তো, মান আর হুশ অইলাম কি মানুষ, মান আর হুশ মানুষ, ইনসান থাকি। ہم ہندو بنے گا یا مسلمان بنے گا، انسان کی اولاد ہے انسان بنے گا۔ ہمیں মানবতা চাহিয়ে, ইনসানিয়ত চাহিয়ে, আশরাফুল মখলুকাত। আপনারা মনো রাখতে লাগবো এবং এইটা নিতে লাগবো। ঘুমাইবার সময় যাইন যত যাতু তততা করো, অউ মাত্র চাইরটা আমল, 2 মিনিটও লাগতো নায়, করবা না নি সারায়? আমি ওয়াদা করিয়া গেলাম, আমার আল্লায় নবীজিরে দি কওয়াইছইন, এই আমল যে যুবক অকলে, যে নওজোয়ান অকলে করবা, বাদ বাকি আমল তো ময় মুরব্বি মানষে করইন। আমার যুবকরে আমি টার্গেট করিয়া কইয়ার, মোবাইলটা হরাইয়া থইয়া কইও রে বা, ভারতর হুজুরে যখন কইছইন, ইটা বেশর কাম নাই, এখান হাপ্তা দেখি নাই। কতদিন? এক সপ্তাহ 7 দিন। দেখি হুজুরর আমলটা করি দেখবা, আল্লায় এই আমলর জরিয়ায় আপনারে হর বুরা কাজ থাকি বাঁচাইয়া রাখবা। আর ই সময় আইয়া হারলে আপনে আর লম্বা সময় 1 ঘন্টা, 1.5 ঘন্টা, 2 ঘন্টা মোবাইল দেখতা নায়। হ্যাঁ, জরুরতর যেটা, ইটা আমি না করিয়ার না। আমার কওয়ার উদ্দেশ্য অইলো যে আউরি ছবি যে প্লাস্টিকর লেংটা ছবি, হবা এক দৌড় মারের, হবা এক দৌড় মারের, ইটা তো হুদ্দা, ইগু অরিজিনাল নায়। আর 2 নম্বর মাত অইলো কি, ই মোবাইল ইগু তো কবরো যাইতো নায়, যাইবো নি? অউ আল্লার দেওয়া মোবাইল ইগু, অউ যে মেমোরি, অউ মাথা মেমোরি, আর অউ যে দিল, অনু দিল আছে না নি? আমরা কই না নি নিয়তর খবর, অখান অইলো গি সিম। অউ আল্লাহকে, আল্লাহর দেওয়া সিম, আল্লাহর দেওয়া মেমোরি, ইখান কবরো যাইবো নি না না? মোবাইলো যেতা তুললে ভাই, মোবাইলো রইবো, মোবাইল যাইতো নায়, যত দামি মোবাইল অউক। কবরো আল্লাহর দেওয়া মেমোরি মাথা অগু যাইবো। অউ বডি, সিনা যে সিম, ই মাথার মেমোরি, মোবাইল আর ই সিম আল্লাহর গেছে পৌঁছিবো। আর অউ অনো যেতা পুঞ্জি, অউ যে আমি টান দেই, পেটর গেতে আঞ্জন মাঞ্জন, পিঠির গেতে টান, হলকুম রগে মারইন জিকির দুবাই মুসলমান। আসিও না গুণমণি, পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। মহব্বতর সাথে কও, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। পানি আছে, লা, পানি আছে, পানি। পানি আছে, পানি। পানি আনছইন। ইলাহা। অউ অতা ওয়াজ করিয়া মাঝে মধ্যে মানষর থুড়া মজা লাগাইবার লাগি অউ অতা আঞ্জন মাঞ্জন দেই। ইতা তো কুনু বাদ জিনিস নায় বা। আর অউ এগুরে কাটিয়া, আইজকুরে কাটিবানি, কাটছির করবানি। অউ দিলা যে হুজুরে খালি মনো কয় আশায়। অউ দেখছো নি? পানি খোয়ার কতটুক ক্ষতি অইছে। বাড়িত আইতে সময় কইছি যে আমি আস্তে করি অনো পানি থাকে জানি। এখন চাইরজন মানুষ উঠিয়া গেলা গিয়া। আমার ওয়াজর বাদে মাঝে মধ্যে মানষর মনো কিছু ফুর্তি আনবার লাগি এইগুলা জিনিস কই, অগুলাও বালা, আল্লাহর অলি অকলে কইছইন। আমার ভাই অকল, আমার বুজুর্গ অকল, অউ যদি নমাজ খানো আমরার জিন্দেগিত অই যায়, বাদ বাকি আর কুনু জাত সমস্যা নাই। আর নমাজ যদি থাকে না, তা অইলে আলিম উলামারে তো আপনারা ওয়াজো হুনরাউ, আর আমি অখন সাক্ষী রাখিয়া কইয়ার, আল্লারও নাফরমান, বন্দারও নাফরমান, নবীরও নাফরমান। আর কুনু কালো হুনলে দৌড়াইয়া যে অনু আলহামদুলিল্লাহ, হুজুর অকল আইতরা যাইগি, গিয়া আতুত বান্দি আপনে কইন চাইন যে নমাজ ছাড়লে আপনারে ইসলামর লিস্ট থাকি নাম কাটা অইযায়। এর বাদে যে কুকুর আপনার আমরা বড় বাজ ভাষায় যে কই, ও কুকুরর কুকুর অলা কই না। কুকুরেও ফানা চায় বেনমাজি মানুষ থাকি। এত বড় গুনা, এত বড় অপরাধ। আর চকিওগু ফারা না বালা লইয়া দৌড় দিলাম যাইগি হনু, ওয়াজও হুনমু, আর নবীজির উপরে মিলাদ পড়া অইবো, বালা কথা আপনে আইছো। তো আপনে আপনার লাগি এক কথা প্রশ্ন করো কাউরে, ওবা, ও আইজু এশার নমাজটা পড়ছত কি না? ফজরর নমাজ অতা পড়িস। এখন ইতা ঘুরি ফিরি জানার বাদে হউ জাগাত আলুর তরকারি, কারণটা কিতা? جفاکشی، ستم رسی، جو پہلے تھی ہے، وہ بھی پھر آئی ہے آلو کی ترکاری۔ আমার ভাই অকল, ইটার মেইন অইলো গি বেমার অইগেছে। আর ই বেমার অওয়ার বাদে আমার আইজকু যারা মুখর ভিতরে গুটা অইছে, দাঁতর জামি ফুলিছে, গুল্লি খাইছি, আমরার বেমার অইগেছে। ই বেমাররে ছাড়াইবার মেডিসিন আপনারারে দিলাম, অউ মাত্র 2 মিনিটর ভিতরে। একে অইন্যরে শেয়ার করিও, যারা আইছইন না, বাড়িত গিয়া মা বইন অকলরে কইও, 2 মিনিট এখান হাফতা আমল করিয়া দেখউক্কা, শয়তানে আমরারে আর তান লাইনো নিতা পারতা নায়। আল্লাহ রহমানুর রাহিমর লাইনো আল্লায় রাখবা, কউক্কা আল্লাহুম্মা আমিন। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, যে উম্মতে রাইত হুতিতে সময় এই আমলটা করবো, আল্লাহ তাবারকা ওয়া তাআলায় তান নিজ জিম্মার মধ্যে ই বন্দারে লইন। আর আল্লায় তান জিম্মার কেউরে লইছে সমঝিলাইন, আমরার আর কুনু টেনশন আছে নি? عمل سے بنتی ہے جنت بھی جہنم بھی، یہ خاک اپنے فطرت پر نہ ہے نوری نہ ہے ناری۔ জি অয়, কবরো যাওয়ার লগে লগে কমলগঞ্জি অউক, আর শ্রীমঙ্গলর অউক্কা, আর ভারতর অউক্কা, আর বাংলাদেশর অউক্কা, প্রত্যেকজন মানষর ভাষা আরবি অইযিবো। তিনটা সওয়াল অইবো, আর ই তিনো সওয়ালর জওয়াব যদি সহি অয়, ইমান লইয়া যাইতে পারইন আপনে আমি। জি অয়, দোয়া করতা আল্লাহর গেছে অখান যে, "আল্লাহ, আমরারে যখন বেঈমান বানাইছো না, ইমানদারর ঘরো দিছো, আনা খুজায়, আনা মাঙ্গায়, আল্লাহ, আমরারে যাইতে সময় ইমানর দৌলত নসিব করিও।" কউক্কা আল্লাহুম্মা আমিন। এই তিন সওয়ালর জওয়াব যারা সময় আমরা দিলাইমু, ফিরিস্তা অকলে তিনটা সওয়াল করবা আরবিতে, জবাবও আমরা দিমু, আরবি বুঝমুও, মাততামও পারমু। ফিরিস্তা অকলে ঘুম লাগাই দিবা, বেহেস্তর এক মেডিসিন দিবা, air condition, oxygen দিয়া ঘুম লাগাইবা। কিয়ামতর দিন আল্লাহ তাআলায় আমরারে উঠাইবা। আর কেউ কুনু ডিস্টার্ব দিতো নায়। কইবা, "نم كنومة العروس", ঘুমাই যাও ওলা তুমি, যেলা দুলহা তার দুলহরিরে লইয়া ঘুমায়। পেয়ারা হাজিরিন, কুনু মানষে ডিস্টার্ব দিতো নায়। আল্লাহ তাবারাকা ওয়া তাআলার শুকরিয়া আদায় করতাম। তাইলে কানো গেলা? আমি যখন আসলাম। আপনারার কষ্ট অর নি? এক গুরুর কিছু কষ্ট অর, যারা উবাইছইন, জাগা নাই, আমি কিতা করতাম? আল্লাহ ওলা ইনু নেরা আছে, বইরে, আমি ওবায় নাজিরাবাদ খানো একটা জাগা আছে, নাজিরাবাদ। ও ওবায় খানো আছে, আমি দেখছি, নেটো দেখছি। বাদে আমার বন্ধুরে মাতাইছি, আমার অনু একজন আছইন বউত বড় আলিম, আমার লগে হজো আছলা, মদিনা শরীফো আছলা, মক্কা শরীফো আছলা, হকল পয়লা তাইন আমারে মদিনা শরীফ থাকিয়া বাব করিয়া বাংলাদেশ আনি আমারে পয়লা দেখাইছইন, ভাড়া মারাইছইন, নাজিরাবাদ। অউ ওলা আমি আমার নয়নে দেখছি, অউ ওলা গনি গনি 1000 টেকি নোট, 1 লাখ টেকা দিলাইছে রে বা এক বেটি এগুরে। দুইও ভাই চুল ছাড়া গান গার, আর গায়িকা বেটি 1 লক্ষ টেকা দিলাইছে। কত সময় দেখিয়া বাদে আমি খবর লইয়া হুনি, লন্ডন প্রবাসী দুইটা গরু দিছে নানি, আর টেকাও দিছে, আর মানষে পয়সা দিছইন, অউ গান যেগে গায়, ইতারে বুলে ওলা পয়সা দেইন হকলে। ইসালে সওয়াবর লাগি গানর মজলিসো গরু দিছে, আল্লার খবিছে। বুঝবার আগে কত বড় খবিছ ইগু। হে? না, না, ইগুরে বালা মানুষ কওয়া যায়নি। ইগু খালি খবিছ নায় তো, ইগু নাপাকও। ইগে করছে কিতা কাম, গানো দিলাইছে গরু দুইটা। এমনে দিতে ফুর্তি করতে কর, ইসালে সওয়াব কিতা মারাস রে। ইগু আস্তাটা হেন্ডে বেরেস। ইগু হেন্ডে বেরেস, আর বাদে আমি কইলাম, "ও ভাই, ইটা ওয়াজো গিয়া দে। তে ইনু মানষে এখন ইলা পয়সা দিবা নি?" বুলে, "কইয়া দেখউক্কা।" বাদে আমি অনু তারার মাদ্রাসা এখানো কইছি, সারা দুনিয়ার মানষে দেখতাইতে কতবার। কইছি, যখন গায়িকা বেটির চুল ছাড়া আর একটা প্যান্ট টুন লাগাইল আর যারা দের দুতারা আতর আর টুলুং টালুং করের, যত কতবির বাজে বাজে টেকা দেইন, গানও গায়, আর আবার ওলা লয়, ওলা লয়, ওলা লয়। আর লইয়া কয়, "thank you, very গুডও কয়, ধন্যবাদও কয়।" আমি নিজে হুনছি। আমি তুকাইয়া দেখলাম কুনু সওয়াবর জাত নাই, ওই লইতো পারবো, খুশ অইবো, তাইর পকেট ভরবো। বাদে আমি খবর লইলাম, খবর লইয়া হুনি জি অয়। আমি ভাবছি মনো কয় ইগু মানুষ একেবারে হাফ বেরেন অইবো, আর নায় ফুল বেরেন মানষে তো গানর মজলিসে অন্তত ইসালে সওয়াব অইয়া যাইতো নায়। ইগে বুঝছেও না কুনতা, আউরি। ইগু এসকে দুরুল্লা। মাশাআল্লাহ। ভাই, গানর মজলিসো পয়সা কড়ি দিলে সওয়াব অয়নি? জি না। বাদে আমি অউ ওয়াজো লন্ডনর একজন ভাই, তানে কইলাম, "ও ভাই, আমি নেটো দেখছি রে বা, আমি সরাসরি দেখতাম, ই মজলিসো কেউ আছইন নি ইলা, 1 লাখ টেকা এখন আমার আতো দিতায়, আর আমি আল্লার বাড়িত গি লাগাইয়া সারাত গিয়া কইতাম যে আল্লাহ, সার্থক অইগেছে গি দুনিয়াত। গানর মজলিসো দেখছি 1 লাখ দের বেটায়, একটা একটা করি উল্লাস করি, উল্লাস, মনর উল্লাস, 1 লাখ টেকা কেউ দেনেওয়ালা আছইন নি?" আল্লার এক বন্দা, সিলেট গভর্নমেন্ট মাদ্রাসাত পড়িছইন, লন্ডন প্রবাসী, এখন ব্যারিস্টার না কিতা, 1 লাখ টেকা আল্লার বন্দায় 10-15 মিনিটর ভিতরে আনাইয়া আমার আতো দিলাইছইন। কউক্কা সুবহানাল্লাহ। অউ কইলাম রে, দুনিয়াত মানুষ এবো হজাগ আছইন। যাই হউক, 500টা টেকা আল্লার এক বন্দায় দিছইন। ভাই, আমি আমার মনো বড় দুখ, ওলা মনো দুখ কিতা জানো নি? নেট মোবাইল ইগু তো আপনে আগেও কইছি, ইগে আল্লারে নিয়া পর্যন্ত পৌঁছাইয়া দিবো ইহদিনাস সিরাতাল মুস্তাকিমো। আর ইগে দুজখর রোডও নিতো পারবো, দুইও সাইড ইগুটাই আছে। এইটারে সহিভাবে যদি ব্যবহার করইন, আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ, ইগু থাকি মেরাজর ঘটনা পাইলিবায়, ইগু থাকি নবীর বুরাকর ঘটনা পাইবায়, ইগু থাকি নবীজি কিলা গেলা অত উপরেদি, ইটা সারা অগু বালা করি আতাইরে। মানুষ ওলা এক জীব, ওলা এক কম্পিউটার, এ থাকি দামি কুনু মেশিন আর অইতো পারে না, আমার ভাই অকল, বুজুর্গ অকল। যাই হউক, আমি স্কুল সভাত দেখতাম, অখানতাও দেখতাম মুসাফির মানুষ, আল্লায় দোয়া করাইয়া দেইন না, দোয়া করমু যে, "হুজুর, আপনে প্রমাণ পাইয়া যাউক্কা গি সরাসরি, আমরা ইতা যাইও না, আর আমরা ইতা দেইও না, বালাও পাই না। আমার আল্লার রসুল বানাও গলের মালা প্রাণ কুকিলা। আমরা আল্লাহ, আল্লার রসুলর এশকে আল্লাহ, এশকে রসুলো আমরা ডুবাইল। কুন ভাই আছইন দেখি আল্লাহ, আল্লার রসুলর মহব্বতে? ইনু আইজকুর ওয়াজর ইখান তো মাদ্রাসারে কেন্দ্র করিও, মাদ্রাসার অনেক জরুরত আছে। বুলে, "হুজুর, আমরার ইনু আপনে প্রমাণ পাইয়া যাউক্কা, আমরা আল্লার পাগল, মাদ্রাসার পাগল, মসজিদর পাগল, নেক আমলর পাগল।" কুন আল্লার বন্দা আছইন, সর্বপ্রথম নগদ 1000টা টেকা দিতা, আল্লাহ, আল্লার রসুলে মেসেজ দিতা, বুলে, "হুজুর, অউ আমি দিলাম, 500 টেকা তো আনা খুয়াই পাইছি।" কে আছইন 1000টা টেকা পয়লা দিতা? থুড়া হেরে দি আঞ্জন মাঞ্জন দিলাইমু, গরম পানি খাই। 1000 টেকা। জি? 1000 টেকা দে। আপনে? মাশাআল্লাহ, নগদ। ওই আমি এবার খেয়াল রাখিও, আমি হযরত নগদউদ্দিন সাব জিন্দাবাদ। নারে তকবীর। আমি অইলাম কি হযরত নগদউদ্দিন সাব জিন্দাবাদ, বাকি না, বাকিত আমি বেজার। বুঝছো নি? 1000 টেকা, ইগু কে দিছইন? আপনে নি? অমি আহমদ, অমি, অমি। অমি আহমদ ভাই 1000। আমার ই হুজুরে 1000, 2000। ও, দেখি যাই আইজকু। নাজিরাবাদ ধরে না রে, ও মাকিত কই দিতাম, লাইভো যার না নি? বুলে, "তুমিতাইন খাংলা খাইত আর বাইন কুচ্ছুত। তুমিতাইন বেকার গেছো, আইজকুর ইনুর মানষে সার্থক করি দিছইন।" আয় আল্লাহ, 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 নামটি সুন্দর। ও ভাই আল্লাহ, আল্লাহ, নামটি সুন্দর। জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। کیا نام ہے محمد پیارا نبی। নবীজির লগে মহব্বত আছে না নি আমরার ভাই? আনা দেখিয়ার, দেখলে কিতা অইতো আছিল। আপনার নাম কিতা? আব্দুল আজিজ। জনাব আব্দুল আজিজ সাব 1000 টেকা। আমার ইমন ভাই 1000 টেকা। নাহিদুর রহমান 500 টেকা দিছইন। জি, হুনইন। নাহিদুর রহমান। কে দিছইন? নাহিদুল হক সাবে 500 টেকা দিছইন। থুড়া হেরানি আইছে, চা বুড়ার গাইতে দেও বার হুনো, বেশর কাম নাই। আরো আটজন মানষে 8000 টেকা নগদ দিলাম। আটজন মানষে। দুইজনে তো দিলাইছইন। তিনজনেউ ধরউক্কা। লুৎফুর রহমান মেহের ভাই। মাশাআল্লাহ, লুৎফুর রহমান সাব 1000 টেকা। জি? বায়রা অইলে তো, আচ্ছা, বায়রা অইলে তো বিষয়টা অইন্য ভাই, চিত্রি যার গিয়া। ইরি ইরি বিন্যাস, তিরি তিরি গাছ, বাড়ি বিন্যাস 24 হাত, ছাড়িয়া দিলাম ডাউ, চলি ফিরি খাউক, বায়রা তো আইজ খালি খাইয়াও যাইবা, বায়রার অবস্থা বুঝইয়ার না। বায়রা অইলে কিন্তু ইনু বি আছে না নি, বি? পয়লা ইংলিশে বি নায় নি, বাংলা ভাষা অইলে ব। আর গুলমুল করলে অইলো কি বি আর ব 12, 12 দি আল্লারে বেরো, আর যদি মারতে পারো 13 পাইবায় আরো না নি। তে ইনশাআল্লাহুর রহমান বায়রার বি আর ব দুইজনে মিলিয়া বায়রা টেকা আরো 1000 আইবো, তখন অইযিবো 4000, অর্থাৎ আপনে আরো 1000, আপনারা তো আর দেইনু। অইলো 4000, আরো ছয়জন মানষে দিলে 6000 টেকা অইযিবো। ভাই, মজলিসটা কি আমার হিরো হুন্ডা যেরা নওজোয়ান অকল, জি, ওরা থুড়া থুড়া দেও না বা, মজলিসটা কি টেকা 1000 দেও। কে দিতায়? মাশাআল্লাহ, দেও চাইন। আত দেখাও ভাই, আত দেখাই দাও বুলে, "হুজুর, আমি দিয়ার, আপনে ওয়াজ করো।" মজলিস থাকি দেখবা, জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। ওই বায়রার তরফ থাকিয়া, মানে এক বায়রার তরফ থাকিয়া আরেক বায়রা, ইনশাআল্লাহ রহমান। ভাই, 2000 আইছে, বায়রার নাম কওয়া লাগবো এখন। লুৎফুর রহমান, লুৎফুর রহমান মেহের। নারে তকবীর! জনাব লুৎফুর রহমান সাব! আল্লাহ, দুই ভাইয়ার মাঝখানো বায়রায় বায়রায় ঘষাঘষি, মরসর কাম শেষ, নানি? এই দেখছো নি, ঘষাইয়া আরো 1000 লই দিছি, ইটা কাম আইবো ভাই। মজলিসর ইটা তো 5000 অইগেছে, আর পাঁচজন মানুষ লাগে। জাহিদ মিয়া, শ্রীরামপুর, দুবাই প্রবাসী, জাহিদ। মাশাআল্লাহ, দুবাই প্রবাসী ভাই হুনি যাইও, শ্রীরামপুর জাহিদ মিয়া। চেয়ারম্যান। হ্যাঁ? চেয়ারম্যান না, চেয়ারম্যান ইলা খালি গেলে অইতো না, মুলাকাত করি যাওয়া লাগবো। আমার চেয়ারম্যান জাহিদ মিয়া, মাশাআল্লাহ, দুবাই প্রবাসী, আল্লাহ 1000 টেকা দিছইন, আপনে কবুল ফরমাও। নওজোয়ান অকল যাইও না রে বা, আওয়াজ রইছে, জিরাইতাম করি, দিও না লাগে তুমিতাইন। আমার মোশাহিদ ভাই বৃন্দাবনপুর, বৃন্দাবনপুর। বৃন্দাবনপুরর মোশাহিদ ভাই, মাশাআল্লাহ। নারে তকবীর। আয় আল্লাহ। আল্লাহ, আপনে কবুল ও মঞ্জুর ফরমাও, ইয়া আরহামার রাহিমিন। এখন 6000 টেকা অইগেছে, আর 4000 গু টেকা রইছে। ওলা মজার ওয়াজ রইছে, যাইও না, ঠগ খাইবায়। মিজান শ্রীরামপুর তাইন ওয়াজও দিছইন 2200 টেকা, আর ও দিছইন আরো 500। মাশাআল্লাহ। মিজান, মিজান। মিজান নি? আমার মিজান ভাই আগে দিছইন 2200 টেকা ওয়াজও, এখন আরো 500 টেকা। নারে তকবীর। ও ভাই, 1 টেকা চান্দা যদি দেও না, জোর করি কমিটিও আনতা নায়, আমিও আনতাম নায়। তেবো মজলিস ভাঙ্গিও না, বও আপনারা। ডরাইরায় না নি বুলে হুজুরে বাদে ডাক শুরু করবা না। এখান কাম করো না, এখান কাম করো। দুইজন যুবক উবাও না, দুইজন হিরো হুন্ডা যুবক। আর আত ফাতাইয়া বা চকি দি ইনু সারা মানুষ ব্যারিকেড দেওয়া, আইতা পারতা নায়। 10-20 টেকা, 100 টেকা যত জনে অনো করে দুইজন তা উবাও। আপনারা চান্দা দিয়া যে সওয়াব পাইতা, দুইজন মানুষ দিয়া যেইন যত পারো থুড়া দেও না ভাই। যেইন যত পারো, 100 টেকা পারো, 200 টেকা পারো, 500 পারো, লাগে থাকে না 50, 10, 20 বালা, ইগুন বরকতি চান্দা। দুইজন মানুষ উঠো না ভাই, দুইজন মানুষ উঠিয়া। উবানোর যেরা আছইন, এরাও থুড়া দিও ইনশাআল্লাহ। কি আপনারা মনে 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 কররা আমরা যেরা দাঁড়াইয়া আছি উবাইয়া, এরা মনে করে চান্দা দিলে গুনা, বা চান্দা দেইন না, না কিতা, না দিন, আমি কিতাব দেখি আইছি। উবানোর এরা, এরাও দিতা পারবা। পুরা 7000 গু টেকা নগদ আইছে, তিনজন মানুষ রইছইন দেবা, তিনজন মানুষ। তিনজন মানুষ ভাই। এর বাদে বড় বড় দৌলতমন্দ যেরা, এরার গেছে 5000ই দাগ বেশ করিয়ার না, চাইরজন মানষে 5000 করিয়া আপনারা 20,000 গু টেকা দিবা। লাগে বাদে দিবা পরে। চাইরজন মানষে। ইনু তো ইলা মানুষ আছইন, 10,000 দিতা পারবা। গেছইন নি, দুইজন মানুষ আটিয়া থুড়া আটো না ভাই। ও সাইডে একজন নজওয়ান উঠো না রে বা, উঠো না, উঠো। চকি লইয়া। একজন মানষে থুড়া আটো না ভাই। ও ভাই, থুড়া আটো রে বা। ও, মসজিদ মাদ্রাসা লাগি থুড়া কষ্ট করো। আল্লাহর নবী পয়গম্বরে ইসলাম, রব্বানা, ইয়া রব্বানা, ইয়া আল্লাহ, রব্বানা। ওই একজন মানুষ উঠিলা, আর আরকজন তা উঠলা না নি ভাই। থুড়া আনিয়া মাদ্রাসা লাগি কষ্ট করো না। আসুন, ও গালাত আসুন। আরে জানি। তুর্কির 5 টেকা দিছইন। জি? তুর্কির 5 টেকা দিছইন একজন ভাই, আর 100 টেকা দিছইন প্রবাসী। মাশাআল্লাহ। নাসির ভাই, তাই তুর্কির 5 টেকা। তুর্কির নাসির ভাইয়ে 5 টেকা দিছইন, ইনশাআল্লাহ। আল্লাহ আপনে কবুল ও মঞ্জুর করো, ইয়া আল্লাহ। হায়াত ও মাল ও দৌলত আপনে খায়রে বরকত দেও। আমার মাত অখান আছলাম ভাই, সাতজন মানষে 7000 গু টেকা দিলাইছইন, আরো তিনজন মানষে অর্থাৎ 1000 করি আরো তিনজন তাই দিলে ভাই, আল্লাহ যারারে দিছে। আরো তিনজন মানষে। 8 নম্বর কে দিতায়? ভাই, আচ্ছা, তো চান্দা লই, আর লইতাম না, বাদ দিলাও, বুঝছি। লাগে চান্দা দিও না, তে বও। তে বও বা, দরকার নাই। চান্দার মাত আইয়া আনলে বড় যন্ত্রণা। ইনু পয়লা দেখিয়ার, আমরা তো দূরে আনিয়ার না বা। মাঝখানো থুড়া জিরাইলাম, পানি খাইলাম, কইলাম, তে থুড়া মাদ্রাসার ফায়দা করাইলাই। ওলাও মানুষ রাষ্ট্রে যাইন কি? আয় আল্লাহ, ইনুর মানষরে তুমি কিয়ামতর দিন নবীজির লগে হাউজে কাউসারর পানি নসিব করিও, কউক্কা আল্লাহুম্মা আমিন। আনিলাও, যারা উঠাইছো, থুড়া থুড়া আনিলাও। তো আরো 1000 গু টেকা দেনাওয়ালা নাই নি? এই ইয়া, কাম আগুয়াই গেছে, খেলা হবে। মাশাআল্লাহ, 8 নম্বর জন অই গেছে। আব্দুল জলিল নাই, নিজে নেই। মাশাআল্লাহ, জনাব আব্দুল জলিল সাহেবে নগদ 1000 টেকা দিছইন, আট জন অই গেছইন গিয়া। আর দুইজন বন্দা রইছইন। আয় আল্লাহ, আরহামার রাহিমিন, মায়ার নবীজির কাছে আল্লাহ, আমরা গুনাহগার অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ, আমরারে দেখাও। আয় আল্লাহ, যত মানষে সদকা দিলা, সোনার নবীজির বাড়িঘর না দেখাইয়া মউত করিও না। ভাই, অনু টেবুলো তো, অনু তো, চাই। জাহিদ চেয়ারম্যানের জন্য তার বাবার নাম রমিজ মিয়ার পক্ষ থেকে 1000। মাশাআল্লাহ, ভাই চেয়ারম্যান। জাহিদ চেয়ারম্যান, জাহিদ। জাহিদ চেয়ারম্যানের বাপর নামে। বাপর নামে, আগে 1000 তাইন দিছে না নি? মাশাআল্লাহ, এখন বাপর নামে আরো 1000। নারে তকবীর। আল্লাহ, কাম তো আগুয়াইয়া এখানে প্লেটফর্মো একদম নকু লাগি রইছে, 1000 গু টেকা রে বা কুন ভাগ্যবানে দিতায়। আমি যে 10,000 কইছলাম, মাশাআল্লাহ, 1000 গু টেকা কম, 10,000 অই যায়। মাশাআল্লাহ ভাই, মসজিদ থাকি তো অনেক পয়সা আইছে, আলহামদুলিল্লাহ। আরো 1000 গু টেকা কে দিতায়, লাস্ট। আল্লাহ তাবারাকা ওয়া তাআলা কবুল ও মঞ্জুর করুক। সর্বশেষে আমি যে 10 কইছলাম, মজলিসর ইগুন বাদে, ইগুন লাগাইলে আরো 1000 অইযিবো, তবে ইগুন খুচরা আর ধরিয়ার না। অউ 1000 গু টেকা লাস্ট কে দিবায় ভাই? আল্লার নবীজির মহব্বতে, আল্লার মহব্বতে ইটা খাওয়া যাইবো। কাল কিয়ামতর দিন আল্লায় কইবা, আমার ভারত থাকি আলী আহমদ মুসাফির গিয়া কওয়ার লগে লগে, তুমি তাইন যে দিছলে, অউ নেও তুমাতানর সওয়াব। সব থাকি বড় অইলো কি ভাই, সদকায় মানষর বেমার আজার, বালা মুসিবত, অতা থাকি বাঁচাইয়া রাখে। সর্বশেষ 1000 টেকা কে দিতায়? জাহিদ চেয়ারম্যান আরো 1000 দিতে তার মার নামে। ইয়া আল্লাহ, তানে কও ভাই মুলাকাত করতা। ও ভাই, চেয়ারম্যান সাব, ভাই, আপু, আপনে তো আমারে দিল গলাই দিছে। তাইন দিলা, বাপর নামে দিলা, মার নামে দিলা। ইয়া আল্লাহ, 3000 টেকা, নারে তকবীর। ও বা, মুলাকাত খান করতা আইয়া, কে মানুষ? নারে তকবীর। আচ্ছা, তুর্কির পয়সা যেইন দিছইন, এইন কে? তুর্কি, তুর্কি মানা কিতা? কুয়েত নি? ও, তুর্কি এক দেশ। দেশ। পয়সা ইগু। Turkish, Turkish. আর আমার ভাই অকল, আমার vice chairman sub আমার লগে মুলাকাত করি যাইন জানি। আপনে আইলে যে পয়সা জুড়ে নিমু গেইলা নায়। অউ 10,000র কৌটাত গেছে গিয়া নানি, সারা মজলিসর চান্দা আর সারাই মিলিয়া তকবীর দিলাও। নারে তকবীর। আল্লাহ আপনে কবুল ফরমাও। আপনার বন্দায় বার বার দিছইন। ইয়া আল্লাহ, মার নামে, বাপর নামে, আর মাশাআল্লাহ, ভালা আছইন। মুলাকাত না করি যাইবা না। জি, ভালা, এখন আমি ইলা মানতাম নায়। আপনে মার নামে দিছইন, বাপর নামে দিছইন, আপনার নামে দিছইন, তিনজনর নামে, মা, বাপ, আপনে। ঘরর এইন কিতা দুষ করলা, এর নামে দেও আরো 1000। দিছইন, আর হউর হড়ির নামে আরো 1000, অউ 5000। হউর হড়ির নামে 1000। আর ঘরর ভাবির নামে 1000। লেখিলাও। মাশাআল্লাহ, 2000। নারে তকবীর। আল্লাহ, আপনে কবুল ফরমাও। ইতা দাতা মানুষ, ইতা দিলদার মানুষ। ইনশাআল্লাহুর রহমান, আল্লায় কবুল করউক। আল্লাহ তাআলায় হায়াতে তৈয়বা দান করউক। আল্লায় হায়াতো মালো দৌলতো, আল্লায় তানে আগেদি আগ বাড়াইয়া নিয়া এমপির পদ থাকি আরো উপরেদি আগ বাড়াউক, কউক্কা আল্লাহুম্মা আমিন। আল্লায় পারবা না নি? সারা পারবা আল্লায়। মাশাআল্লাহ। আল্লাহ তান মা বাপ দাদা দাদির খানদানো, নানা নানি হউর হড়ির খানদানো, আর যত মানষে আগে 1000 করি, 500 করি দিলা, আর যত ভাইয়াইন্তে খুচরা দিছইন 150 টেকা করি, সারার জমিয়ে মুর্দেগানরে এর সওয়াব দি মালামাল করি দেও, কও আল্লাহুম্মা আমিন। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর নামে এই মসজিদরে কেন্দ্র করিয়া, আয় আরহামার রাহিমিন, আয় আকরামাল আকরামিন, হযরত হাজী মুহাম্মদ আব্দুল মালিক হাফিজিয়া সুন্নি মাদ্রাসারে কেন্দ্র করি যত বন্দা অকল আইছইন আর সদকা খয়রাত দিলা, মেঘর ঝড়ির করে আল্লাহ সারার সদকারে তুমার কুদরতর ডাইন আতে কবুল ও মঞ্জুর করো, কউক্কা আল্লাহুম্মা আমিন। کیا نام محمد আমি বুঝ পাইয়ার, আমি বুঝ পাইয়ার আপনারা মেসেজ দিতরা, বাদে, থুড়া বাদে আও মানুষ থাকতা নায়। বই যাউক্কা, এক দোয়া করি নিমু। আমি মুসাফির দোয়া লইয়া যাউক্কা। আলহামদুলিল্লাহ, আল্লায় কুনুদিন আনইন। আমি চেষ্টা করমু। ইতা অত রাতির কালো অত মানুষ থাকলা না অনে। অউ আমার বায় চাইয়া রইছে। ইটা ইন্ডিয়ান টেকা নি না কিতা? দেখি, ইগু ইন্ডিয়ান পয়সা বাক্কা আগর। এখন চলে না, 2 টেকি। এখন ইতা চলে না, 2 টেকি। আমার ভাই অকল এক মুখতাসর দোয়া করি। তারা আপনারে টেকা দিছে অখান, বিদেশি অখান, তারা সাইকেলর শোরুমর, সাইকেল সেলর ফাইমে দিছে, আর 10 টেকা মসজিদও দিছে। ইটা কুন দেশো? 1 টেকা নি? তে ইটা চলতো না। দেখো, যদি চলে না, তে আমারে ধুকা দিতরায় কিন্তু। আর যদি চলে, তে তো আল্লায় হাদিয়া দিছো। বিদেশ থাকি তাজুল আমার গোপীনগরে, ও ইউটিউব দেখিয়া, মানে আপনার ওয়াজ দেখিয়া 1000 টেকা দিব আগামী বছর। মাশাআল্লাহ, আগামী বছর আমার ভাইয়ে 1000 টেকা দিবা। নারে তকবীর। তাজুল আলী। হুজুর, কুয়েতি দিনার, 400 টেকা অইবো বাংলা। মাশাআল্লাহ। ভাইয়ে দিছইন, তান ফুয়ার লাগি দোয়া করতা, তান এক ফুয়া। মাশাআল্লাহ। লুৎফুর রহমান সাহেব, কুয়েতর দিনার এক দিনার। মাশাআল্লাহ, মাশাআল্লাহ। লুৎফুর রহমান। জনাব লুৎফুর রহমান সাহেবে তান ফুয়া লাগি দোয়া করা অইতো। ফামু, ফামু না। ফামু না, আয় আল্লাহ, আপনে কবুল ও মঞ্জুর ফরমাও। তাজুল আলী দুবাই থাকি, তাইন দুবাই থাকি ওয়াজ দেখরা। জি, তাজুল আলী ভাই দুবাই থাকি ওয়াজ দেখিয়া 1000 টেকা দিছইন। নারে তকবীর। আয় আল্লাহ, আপনে কবুল ও মঞ্জুর ফরমাও। আয় আল্লাহ তাআলা, বিদেশি মানষরে তুমার জিম্মাদারির মধ্যে রাখিও আল্লাহ। কও আল্লাহুম্মা আমিন। আল্লাহ, আমার সাইকেলর ভাই যদি সহি আছে, আল্লাহ তান সাইকেলর সেল অইতো, তুমি খাইরে বরকত দেও। নারে তকবীর। আল্লাহ আপনে কবুল ফরমাও ভাই। সারা বই যখন এক দোয়া করিলিতাম বউক্কা। আর না তুরা বাদে আমার হুজুর যাইবা গি। জাহিদ ভাই আরো 1000 টেকা দিবা, তান ফুয়া ছোট অই বুয়া। আচ্ছা, জাহিদ ভাই আরো 1000 টেকা দিবা, তান ফুয়া ছোট অই বুয়া। ফাহিমার নাম বলতে বলতে আল্লাহ খুশি হোক। আল্লাহ আমার ফাহিম ভাইগুর নাম খান ধরবার লাগি বড় ক্ষতি করে, আল্লাহ তুমি কবুল মঞ্জুর করো, খুশি যাও, আল্লাহুম্মা আমিন। ভাই, আমি যা বুঝবার বুঝছি, অখানি চান্দার মাছ আনতে উপরে গেল, আমরা লাঠি দি মারিয়া আনিয়া রাখি, ইগু ইচ্ছা যার যারি, যার মনর খুশি, বেশ আছে মানুষ গেলাগি উঠিয়া, তুরা বাদে তো আও মানুষ যাইবা গিয়া। আগামী বছর ওয়াজো মিজান মিয়ায় 5000 টেকা দিবা। হাসানি, কিতা নাম? মিজান, মিজান। জনাব মিজান ভাই আগামী বছর ওয়াজর 5000 টেকা দিবা ইনশাআল্লাহ, আল্লাহ কবুল মঞ্জুর করো। জি। একজন 100 টেকা ওয়াজো। একজনে 100 টেকা দিছে ওয়াজর লাগি। ভাই, বও না, বারবার কইয়া দোয়া করতাম, বউক্কা ইনশাআল্লাহ। মুসাফিরর দোয়া আল্লায় ঘুরাই দেইন না। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. ভাই, দোয়ার আগে একটা আমল 1 মিনিটে কইয়া দিমু। কইয়ার ভাই, ইনু গরম পানি নাই নি? গরম পানি উঠে না। না, ইটা শেষ, ঠান্ডা অই গেছে, আর নাই। শেষ। তাকে তো একবার একটা আমল অন্তত বাড়িত লইয়া যাউক্কা আপনারা সর্বশেষ। আমার ভাই অকল, বুজুর্গ অকল, আমার মা বইন অকল, ইখান মহিলার মাদ্রাসা, মহিলা মাদ্রাসা নায় নি? ও না, মহিলা নায়, পুরুষ মাদ্রাসা। হাফিজিয়া মাদ্রাসা। হাফিজিয়া মাদ্রাসা। ইখান হাফিজি মাদ্রাসা ভাই, এটা লক্ষ্য রাখতে লাগবো। আল্লাহ তাবারাকা ওয়া তাআলা ওয়ার ওখানে 20 টেকা দিছিল, আল্লাহ কবুল করো। এই মাদ্রাসা কিয়ামতর দিন নাজাতর জরিয়া বনবো। আর এই মাদ্রাসার ব্যবস্থা লাগিয়া, বাইচ্চাইন্তে পড়বার লাগি আপনারা যত মানষে সহায় কররা, ইয়াদ রাখিও, আপনারা জমিয়ে মুর্দেগানে কবরর মধ্যে সওয়াব পাইবা। আর কাইল কিয়ামতর দিন অউ মাদ্রাসা অখান ডাব্বা অইবো, নবীজি ড্রাইভার অইবা। মানুষ দেখি খালি, মানুষ বড় স্বার্থমুখী রে বাবা। হ্যাঁ, আমরা তো জোর করিয়ার না যে পয়সা দেওয়া লাগবো, কিতা ভাই? আস্তা মানুষ দেখি সারা খালি অইগেলা। চান্দার নামটা আওয়ায়। তে আমরা তো জোর করি আনতাম নায় না। ইগু যার যার ইচ্ছা বে হিসাবে দিতা। যেরা দেখা যায় দিছইন, এরা জাগাত গিয়া বইছইন। আর যেরা দেওয়ার নাম নাই, এরা আগর আগ বেতন বাকি গেছইন। কারণটা কিতা? যাই হোক, দুরূদ শরীফ পড়ো, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আমরা ফাগড়ি দিমু, তাখতা। জি অয়, এখন একটা ছাত্রর ফাগড়ি দেওয়া অইবো। আর আমি, আপনে এখন মানুষ কিন্তু আরো 5 মিনিট গেলে আও মানুষ যাইবা গিয়া। এক দোয়া করি দেই। এই, স্টেজ দিলাম। স্টেজ দিলাম। না, দেওয়ার আগে আমরা দিলাম। আচ্ছা, আচ্ছা, মাশাআল্লাহ। আমার মাদ্রাসা দিবা লাগে। এই যাই হোক, আমার একজন ভাই, হুসেন ভাই আমারে দিছে 50 টেকা, আর আমাদের মাদ্রাসা দিছে 20 টেকা। আল্লাহ কবুল ও মঞ্জুর করুক ভাই। বুঝছি আমি। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহ তাবারাকা ওয়া তাআলার গেছে দোয়া করউক্কা, মাঙ্গউক্কা, আল্লাহর গেছে কান্দিয়া শুকরিয়া আদায় করউক্কা। এই হাফিজি মাদ্রাসারে কেন্দ্র করি যত মানষে সদকা আইজকে দিলা, ইটা কাইল কিয়ামতর দিন কাম আইবো ভাই। আর বিশেষ করিয়া আল্লাহ তাবারাকা ওয়া তাআলায় এই হাফিজি বাইচ্চাইন্তরে যেরায় মায়া কররায়, এরা লাগি আল্লায় জীবনে মরণে কবরে হাশরে মায়া করবো। অউ পর্যন্ত কইয়া সদন দিয়া তো শ্রোতা দিয়া কি অইলো কি সারা করতা। আস্তা তেরো জরাত্তি মানুষ গেলা গিয়া আমারও মন দুর্বল করিয়া দিলাইছইন। আপাতত ইবার গুর লাগিয়া খাস করি আগামীতে ওয়াজ রাখলে আমি অলা একটা কন্ডিশনে রাখমু, যাতে মিডিয়াম, মিডিল মেন্টো রাখমু আর কি, মানুষ যাতে ইখান আর দিলো আয় না বুলে, আল্লাহ, রাইত 11টা অইযার, যাইতাম কিলারে। প্রায় মানষে দেখছি ঘড়ি চাইয়া চাইয়া একে অইন্যরে আমি উপরে বড় তো কইরা চল যাইগি, রাইত অইযার। আমি মধ্যস্থ মিডিল একটা টাইম রাখমু আর কি। যাই হোক, আপনারারে অউ কথাখান ওয়াদা করাইয়া যাইয়ার আমি, অসি করিয়া যাইয়ার ই মাদ্রাসার প্রতি। আসসালামু আলাইকুম। আমার লাগি দোয়া করইন যান। মাশাআল্লাহ, আল্লায় মহব্বত করো। وآخر دعوانا أن الحمد لله رب العالمين। ফাগড়ি এখন দিলাইতা না বাদে দিতা, দোয়ার বাদে দিতা নি? তে দিলাউক্কা দোয়ার আগে। মাসুম আহমদ শরীফ। মাশাআল্লাহ। দেখরা নি মায়া, আমার ইন্ডিয়ার 100 টেকা আমার ই ভাইয়ে দিলাইছে। মাসুম আহমদ সরিষতলা, তাইন 1000 টেকা দিবা। মারুফ আহমদ সরিষতলার, মাসুম। মাসুম আহমদ, 1000 দিবা। আচ্ছা, ফাগড়ি আনিলে কোয়া। মাশাআল্লাহ। মাশাআল্লাহ, কিতা নাম? আমার শাওন বলক ভাইয়ে হ্যান্ডিহান 200 টেকা। ইনশাআল্লাহ, আল্লাহ তান কবুল মঞ্জুর হোক, আল্লাহুম্মা আমিন। হ্যান্ডিহান পয়সা কিলা পাও রে ভাই ভাই? আইও, আইও রে ভাই, আইও। জিকির করো, ভাই, আমারে মায়া আছে নি? তে থুড়া বই যাউক্কা, একটা মিনিট বই যাউক্কা, পাবলিকটা দিয়াও দোয়া।